아유 깜짝이야. 아유 깜짝이야. 아. 안녕하세요. 엉뚱한 족장입니다. 오늘 또 제가 자랑을 하려고 이 영상을 틀었어요. 제가 또 아는 지인분께서 저번에 영종도 장봉도 김 주신 분이 또 이번에는 또 맛있는 또 굴을 갖다 주셨어요. 이거 받는 것도 부담되고 하긴 하는데 너무 많이 잡았다고 그러면서 주셔가지고 아무튼 제가 오늘 또 혼자 또 먹게 됐어요. 그러니까 어제 갖다 주셨는데 이게 하루 이틀 지나면은 안 된다고 하길래 빨리 저기 구워 먹으라고 하길래 제가 또 급하게 지금 족장 빌리지 내에서 이렇게 먹게 됐습니다. 제가 혼자 또 맛있게 먹는 모습을 잠시 보여드리겠습니다. 지금 이렇게 보시나요? 굴인데 굴 같지가 않아요. 이게 자세히 보면은 이걸 어떻게 보여드려야 되나? 이거 보세요. 이거 가리비 같아. 가리비, 그죠? 이게 가리비 같죠? 이거를 맛있게 먹어보겠습니다. 엄청 많아요. 이거 지금 이게 얼마, 이 무게로 따지면은 엄청 많아요. 엄청 많아. 이 돌 옆에 돌 보이시죠? 돌만큼 그 사이즈로 많이 주셨어요. 제가 이거를 불 위에 있죠. 여기다가 올려서 한번 먹어보도록 하겠습니다. 이거를 잠깐만요. 아이고 혼자 하려니까 잘 안되네요. 됐어요. 그다음에 이것도 이렇게 해서 올리고 한번 맛있게 이것 다 올리고 여기다가 올려서 한번 올려 보겠습니다. 이거 어떻게 구워야 되나? 이거 혼자 촬영하기가 쉬운 게 아니네 이게. 네, 지금 올렸습니다. 이게 굴이라고 주셨는데 가리비 같아요. 가리비 같이, 그죠? 좋은 것만 골라주신 것 같기도 하고. 이게 영종도에 있는 그 장봉도 주변 옆에 섬이거든요. 네, 그분이 거기에 사시기 때문에 그 동네에서 나오는 거 그냥 이렇게 철마다 나오면은 이렇게 잡아서 드신다고 한답니다. 근데 이제 어떻게 이제 제 유튜브를 이제 보게 돼 가지고 지금은 저를 많이 도와주시고 계신 분이라 제가 진짜 그 술 한잔 사 드려야 되는데 매번 이렇게 요즘 선물 받기만 하네요. 너무 고마운 마음에 제가 이렇게 촬영을 해서 그나마 고마움을 전하는 겁니다. 빨리 이겨야 되는데 궁금해요. 지금 안에 속 내용이. 먹어보겠습니다. 맛있어요. 우리 강아지가 냄새 나니까 달라고 지금 막 우리 번개가 진짜 맛있어요. 이거
뜨거, 뜨거. 맛있게 먹겠습니다. 아유, 진짜 죄송해요. 제가 자랑하면서 먹는 것 같아가지고. 요즘 제가 바퀴가 극장 빌디 작업 중이다. 요즘 촬영할 시간도 없고 올릴 것도 없고 그랬는데 마침 그래도 이렇게 이거라도 있어가지고 제가 먹방 아닌 먹방을 좀 올리게 됐습니다. 아유 깜짝이야, 아유 깜짝이야. 아, 이런 거 조심해야 돼요. 좀 보셨죠? 야, 이거 제대로 익었습니다. 무슨 돈가스, 돈가스 저기 이렇게 뭐 하는 것 같은데. 야, 이거 제가 맛있게 한번 먹어보겠습니다. 이거 보이시나요? 한번 먹어보겠습니다. 아이고. 아우, 너무 맛있어, 너무 맛있어. 정말 맛있게 먹어서 죄송합니다. 오늘도 덕분에 맛있게 굴 잘 먹었습니다. 감사합니다.